你啊！你啊！你啊！ 已經係親毋係親哦，大哥啊，𠊎兜做毋得摎你做兄弟咧。 乜做毋得朋友囉。 哎喲，你兜係救命个菩薩呢，𠊎个命係你兩儕救轉來个，講這麼个話呢？ 嘿，無想到啊，大哥正經噭起出去啊！ 著啊，該外背人毋知仰仔講哦，𠊎兜還係遽遽離開。 告辭。 哎，慢仔走，慢仔走。腳落來出去，係𠊎个主意，摎你兩儕無關係。哎，來來來，好兄弟，今晡日𠊎做東，𫣆來細餐澎湃。 嘿嘿，做得，該就先去該東門了。再轉該翠雲閣。 該就多謝大哥。 啊，無啊。噓，無鄔嘛，在屋下𫣆兜恬恬來去。 嘿嘿。勸君惜取少年時， 莫待無花空折枝。 著，著，著，兄弟就係兄弟。 𠊎个李員外，𠊎个好丈夫。 講人人到，講鬼鬼到，老火馬來咧！哎呀，佢溫柔个時節特別得人驚，時常愛食四兩豬肉，就愛辭條豬，遽遽來走哦！ 欸，頭下還聽著人講話，仰會就無人咧？ 夫人，佢兜啊，對該位出門去，越行越遠咧。 前世冤家，正經學好3年，學壞3年。王八妹，今日天時恁冷，你要緊無？ 𠊎老罔老，身體還盡健。 隨𠊎入來去。夫人，客店頭家娘王八妹，𠊎帶到咧。 王八妹，請坐。 連日落大雪，恁壞个天時，夫人派春花來尋𠊎，必然愛問二公子个事。 王八妹，講話就摎人無共樣，𠊎還吂開口，你就先知咧。 夫人恁仔講，𠊎王婆顛倒歹勢咧，對二公子毋起啊。 仰般？發生麼个事情？ 這，講來話頭長。 遽遽講來。 這四隻月前啊。中秋月光亮晶晶，臨暗點門叩三更，可憐李二無出息，哀求王婆收留你。 毋著啊，王八妹，𠊎去客店無看著人啊。 該愛仰般講？小小生理本無義，買賣三分盤算打定，二錢隨討不見錢銀，莫怪店面留人。 仰般形啊？房錢欠三隻月咧，催佢轉去屋下借佢食咧，也無見佢出門。大錢你討無，𠊎就，就， 遽遽講來。佢啊，就分𠊎趕出去咧。 壞淨淨咧，老死將近20日咧，大前年好死毋死，雪當大呢。 無事無事無事。 春花，先分王伯姆將話講忒。 夫人啊，這係萬事不與人計較，一切就係命安排。二公子貴名天聰，雖然王婆放狗剽你，蒼天開路留你去，前腳走出店門口，頭路還有大江个妖精。人情留一線，日後好相見。既然無方便留二公子，堵好鄰舍江大公有片个炕窯屋，故所將佢送到該位去較直便。 多謝王伯姆費心。春花，去後堂取50兩銀，交分王伯姆。 曉得。 哎喲，夫人，毋使恁樣厚意啦，50兩忒多咧，房錢摎飯錢，20兩就罅咧，20兩。 王伯姆，這係𠊎个心意，望你定著愛收下來。𠊎還有件事情愛摎你參詳。 夫人吩咐，王婆照辦。 王伯姆，鳳儀過來。三位公子，有閒愛過來尞無？ 一定，一定！兄弟啊，你過食啦，過飯過家。恁衰過啊！𠊎乜食過恁醉，還會扶等起這隻大醉鬼。 𠊎三交代，四吩咐，喊你莫食恁醉咧。 你吂講𠊎，你乜食酒醉咧。三人同醉，係真兄弟。難得食酒啊，食到醉命命，爽快，爽快。天來有恁多鹽啊！恁多鹽，做得請人包轉去，拿去賣。毋使錢，毋使本錢，毋使本錢。 哎，大哥，你食酒醉咧？ 無醉，無醉。賢弟啊， 啊？ 天來个鹽烏疏疏，愛洗過正做得賣哦。大哥， 大哥， 大哥啊！ 不如，𫣆就趕一下。 欸，著著著，反正啊，該頭那形形毋會記得。𠊎尋著一垤白玉。 叮噹，𠊎摸著銀票一大張。 嘿嘿。 兄弟歡喜，𠊎也歡喜。 大哥， 大哥， 大哥啊，你講，𠊎看這毋係辦法哦。 不如將佢。安頓好勢咧。 做得做得，遽遽來轉屋下。 來，來轉，來轉。這當寒个天哦。 真緊哦，夜半包準，冷死冷切哦。 哎呀，這場大雪，毋知愛寒死幾多人家。好佳哉江大哥个空窯屋，暫時安身，若無身無分文，飢餓難忍，生死難料啊！哎呀，這天時做毋得出門討齋飯，家中又無存糧，可惜了江大哥个飯鑊恁大，煞無三粒米好煮啊！唉，𠊎李文忠何時正能再見家中大鑊細鑊泡泡滾个光景？果然，在家千日好，出門半朝難。還係回窯休息，等待風停天晴正講。幾時多一個雪墩在這位啊？仰會有人睡在這位？公子，公子！哎呀，天寒地凍，萬一冷死在這位，該就麻煩了。公子，醒來啊！哈？大哥！大哥！大哥！大哥啊！嚇得𠊎魂魄飄蕩，再看一遍啊！愛遽遽燒暖這个心肝前。大雪紛紛，凍壞吾鄉啊！求助無門，有口難言。何人放你斧頭个命啊？何人放你冷清窯邊？到此荒地，親情難慰啊！冤家落難。心事萬千。大哥醒來，大哥醒來啊！ 兄弟，再過食，我還過家。 大哥醒來，無要緊啊，老弟會在這保護你。你身體愛放較軟兜仔，𠊎正能揹你轉去啊！哎呀，大哥，你仰會恁重啊？食酒。毋過，看這个時節，也應該愛轉來啊。 頭家娘，落大雪咧，大頭家佢還吂轉來，敢會發生麼个事情呢無？ 來遲一息阿哥庭園，害我歇悶。春花、細娥，遽遽來人啊！ 頭家娘，想係大頭家佢轉來咧。 前去看啊！小叔，這位係？哈？這个酒鬼仰會係人扛等轉來？ 阿嫂，你有所不知呀！空空靈靈風吹草，落雪紛紛無師傅，萬里茫茫無人將，阿哥睡到腰邊做𠊎歸途。 兄弟，𠊎摎你兜講哦，𠊎老弟欠管教，打壞佢，毋使賠。𠊎想个辦法正好，𠊎都愛食，誓神回報。